밤늦게까지 버티는 습관이 뇌를 망가뜨린다. 밤늦게까지 버티는 습관, 그냥 피곤한 걸로 끝날 거라 생각하죠? 아니에요. 그건 뇌를 직접 갉아먹는 자해에 가깝습니다. 수면이 부족하면 뇌는 독소를 청소할 시간을 잃습니다. 그 독소는 쌓이고 쌓여 기억력 저하부터 감정 조절 장애, 심하면 치매 위험까지 끌어올립니다. 조금만 더 버티자는 생각이 뇌에게는 조금씩 주기자와 다르지 않다는 거예요. 오늘부터는 무조건 같은 시간에 자고 같은 시간에 일어나는 걸 습관화해보세요. 그 단순한 습관 하나가 뇌를 가장 오래, 가장 건강하게 지켜줍니다. 구독과 좋아요는 당신의 뇌를 더 오래 살아있게 만듭니다.